Hello, good morning. Moi laga viewers kan. Ami kan to chuti paigna ase. Pahar ja bra sab kan bra moram tigna moram paw bra chuti tigna ase. To moi to with you khile ponai kule to mukhan bhal ba chani bola ke te. Ami an YouTube ponai koy sob mano. YouTube to ponai se holbi ta khan to ta khan natural laga Life ekta history ekta rakhi tiya laga ase youtube ra moi na moi bin na banai thaka laga ase holi moi pisi phapna kore na panala ase re phal ba pona gano puisha bi pai aro tai laga history ekta tu puhi jai ke lo gole ro amil tujin laga pacha aro pacha kan ra aro sabo pare satin nukuram be chukri gan chukra gan thakatam de mai ki holi mota hole be নি ভিডিওটো বনাব লাগে চুকুৰি টাইম দে কেনেকৈ থাকিছে চুকুৰা টাইম দে কেনেকৈ থাকিছে এইটো না জানিবনে নেম দে মোখান ইউটিউব বনাৰ পইচা নেমিতে একলা বনোৱা নহয় ঘৰ মানুহ কেনেকৈ থাকিছে মই কেনেকৈ থাকিছে আমি চুকুৰা টাইম দে কেনেকৈ থাকিছে পূৰা হৈ যাব যে কেনেকৈ থাকিছে না এইটো জানিব লাগে দে এইটো মোখান জানি না বনাব লাগে কি লগিলেতো মহলা বাচ্চা আৰু বাচ্চাখান একবাৰ উইটিউ থালি দিছে আমি দুজন মই লগা বাচ্চা আৰু বাচ্চা দুখন প্ৰায় চাবলৈ আছে মই দুজনক উইটিউটো নাহাৰাক তো মই দুজন গ্ৰাণ্ড মাদাৰ গ্ৰাণ্ডফাদাৰ এনেকুৱা কৈ কৈ কিনে চাবলৈ আছে এইটো পৰা মই বেছি ইম্পৰ্টেণ্টো মই তাতে লৈ এইটো পৰা মই এইটো পৰাই বনাই আছে দেই তো আমি হেন এতিয়াতো চাপ খান লগা মৰম ৰা চুটি পাইকেনা আছে ঘৰত আহিকেনা মই এতিয়া ভিডিঅ' বনাই আছে আৰু ভাত অলপ হ'লে ভাত খাব ভাত খাই কিনা তিখাই দিব নেকি কৈ কিনা এনেকুৱা মই যিটো এইটো তিখাই দিব নিম দে আৰু চাপ খান কিবি থেংক ইউ দি আছে কেলে ক'লেতো তাৰ মৰম ৰা মোখান বি এতিয়াতো চুটি পাইকেনা ঘৰত আহিকেনা আছে আজি ভিডিঅ' বনাই আছে কালি চাই যাবলৈ আছে তো আপনিহাল লগা ওপরে মই থ্যাংক ইউ দিয়া যে ঈশ্বর আশীর্বাদ দিব আর কিমান চুন মই লগা ভিডিওকে সাইকে না থাকি আছে বাচ্চা বাচ্চা কারণে দে মই শুক্রা টাইম দিয়ে থাকার কেনেকা থাকিছে আর পুরা হয়ে কিনা গ্রান্ড পুরা পুরা হয়ে কিনা থাকি যা থাকা টাইম দিয়ে কেনেকা থাকিছে এইটু জানিব নেমিদে মই নেটতে পুরি যাল এনে জানিব না ইউটিউবে বনাই দিয়া লগা আছে দেই কই না বনাই আছে চুকুৰি হ'লে বি চুকুৰা হ'লে বি নে বনাব লাগে ইম্পৰ্টেণ্টো দুচৰা নহয় মোকালা লাইফ লগা আছে দেই এইটো পৰা বাচ্চা ভাঙি বি তিখাই দিবলৈ মন হ'ব না বাচ্চা আৰু বাচ্চা গান নেক্সট জেনেৰেশ্যন মই দুনিয়া কদম নহাতক তো ভিডিঅ'টো থাকিবলৈ আছে এইটো ইউটিউব চেনেল নাহাৰা থাক তো নেট নাহাৰা থাক তো এইটো দুনিয়াটো দুনিয়াতে এইটো এইটো ভিডিঅ'টো থাকিবলৈ আছে এইটো পৰা আমি আন থালা তুমি ভাল বা থালি দিবি এনে হৈ কিনা ভিডিঅ' বনাই না থালি দিবি আৰু চব মানুহবোৰে কয় হে মই এইটো চুলিটো কমেণ্ট কৰাটো খান কি কয় এইটো চুলিটো পকা আছে কয় নিজেও পকা হ'ব লগা আছে দেই এইটোতো মই বা পকা কৰি দিয়া নহয় দেই এইটো বা আপুনি সেনেকৈ অলপ না শ্বেয়াৰ কৰিবলৈ চাবি ভাল বা নিজেও পকা হ'ব লগা আছে ৰ আছে দেই তো আপুনি আমি ভিডিঅ'টো কেপ নকৰে না চাই থাকিবি মই এতিয়া পাত খাই না দেখাই দিব আৰু কি কি খাই আছে দেখাই দিব খানা খাওঁকে দেখাই দেখা আপুনি অ' দিগদাৰ হওক পাত খাই কিনা দেখাই দিব দেই এতিয়া মই যিটো ঘৰতে আহিছিলে গোল পাতাৰ লগত খাবলৈ মন হৈ যাব না দেখাই দিয়া আছে আৰু নেক্সট ভিডিঅ'টোতো বাহিৰে অলপ কৰিবলৈ আছে দুচৰা জেগাতে তো আজিটো কৰে এইটো কল পাতাৰ লগত খাবলৈ মন হৈ যাব এনে লাইন থকা আছে লাই পাতাৰ লগত খাবলৈ আছে আৰু এৰি পোক কয় এইটো গ্ৰাছহপাৰ পিয়াজ পাতা ৰজা মৰ্জা এই স্কুৱেচ না দেখতে ৰ কেৰা মকৰা পূৰা হে আপোনাৰ নাৰাজ মাত কৰ কীটনাশ
Naga you last tak tito ho skip ne karke last tak sai thagi bi kine tha ase aur ji ese kore pat kharo next time aur dusre lok kor le ase pat thaina dikhai debo pratana kor lobo dekh Christian Manu as a Pratana Purendo the Pathala or that could be taken on holiday. Hmm. Items, Bisho Hoyava, Kauri Mongsovi, Bori, as a prop me to be. Hmm. So, Manu, brother Majado, Kawan Monjado, Kuni Baladru, Mendo. Grasshopper Vina, you know, it is all last day. Rabata. Hello, अब लोग भी चाहे ये खाके देखो, ये grasshopper खाके देखो, बहुत अच्छा है ये grasshopper ओए, है ना, ये broccoli सोर मिलते हैं, कपाटा, प्याज का पत्ता है ये, और king jury, नगा मर्चा पत्ता है इसको राजा मर्चा, नगा राजा मर्चा, तो ये इसको से बाहर में तो नहीं मिलेगा ये तो आगे दिखा दिखा अच्छा से राजा ना पंद्रह सीजन गुंजी है राजा लो मन चालना है ठंडा सीजन आ रहा है ना ठीक सीजन टाइम पे उलाए बिचम बचाना चाहिए रो इधर बा इनका टाइम बाद में तो खोले इनका खाला आज रे होता है ना खाई दे होता तो खाओ ले चांस ही ना मुंह तो खोले आए ले खाए तब मैंने कहा खा बोले मून हो जाए ताकि खाला आते थे これ रो मंदो ऐने करो ना, शादी का लाओ कुछ भी खाए, नीचो लाओ कुछ तो ना खाए रो ना, शादी की ना कुछ कुरी दूँगा इतु लगे रो ना, तो है, अच्छी, ऐने का खाला आज रे, होता है रो ना खाए रे, कुरु काउरी मुझे खावा लगे पता करना बोलो बात पीछे न खावा ना नहीं पता तो खावा मुन्ह हो जावा
कभी कभी तो आप लोग भी पता में खा कर देखो लापता सबसे अच्छे वाला ये इधर ये सोशल को पता है ये लापता भी नहीं थे मतलब फर्स्ट टाइम मैंने खाया जाए कुछ ही लगे उधर खाओ लेकिन टाइम तो ना बाबा एकदम नगर बने ना थका हुआ ना पता जो खाओ कोई ना बनाए दिया तो जो एकदम किस्मत भी भाग Nung sa na. Kisim kisim sa na. Raja be. Sa na raka taka be. Kali perusung be. Rasa bro, dukan na, kau ni mangsa kan, ego lo milang aja bro. Hat nak ha, kiri dukan ni kau macam okey lo tu lelo. Mak muri tu aja. अपना घर में खाके दिखाई दे रहा है मैं नीचे लाओ कर लेना टाइम बाद में निकाल है ना खा दिखाओ तो वो होता है भी ना खाए लो No, ini kan sama cheese pungsinya nado nak kaya tu na. Kita buat kau ni mungkin bawa, kita itu bawa kita itu bawa na. Rasa baju es season ke hisap sen melta ego. Rasa ten nem melta ego. Rasa tan na, kadi buat tan depan tu na. Tan kan ni ke time melta itu na. कोरी तेल भी कितने भाई खाए मंसूर बिशी दीदी नखा हो जैसे बोले तो कोरी तेल तो ठीक खाई जुगला जावले और तय खाया बोले कोरी तेल नखा वाला मन नखा हो कुछ ही आइटम सोचे तो खावन भरा हो जाएगा इधर वालों इन्हें को खावन भरे ना पाए इधर वालों तार लोगों पानी उधर वालों पानी लोगों निम्न खाने में खाए दे
Tadi bu sungai kul pada otak kami. Bukan tu, ini ke ponai deh. Piste kat itu, mengenai, ini ke ponai na, kade. Ekta piste hole lo, itu ini ke thaka piste daro, pani bi ahe jai nolak. Ulda udu side pra hole lo, aro udu side kiri jai, udu side kiri jai. Ini ke thuru aro tiktare ho jai na. Nunca cai. Kalau ikhya, lo, mana? Next video tu, tem deh dekai dulu. Negeri saya thagi bete, support kuri thagi bete, kau ina, channel deh saya, thank you.